근데 우리 아들내미가 이제 올해 4단 타는데. 걔는 어디서 운동해요? 아, 저기, 제구에서 운동을 하다가. 노고가 많으십니다. 들어갔지. 아유, 뭐, 노고라, 이게. 경북 예천. 실력이 좀 저조해서. 어떻게 되는 거예요, 이게? 예? 아니, 근데, 그 운동을 하면서 하체만 발달시켜, 어떻게 해? 끝까지 싸워서 투쟁해서 이기겠습니다. 아니, 나는 그 사부님한테도 하체는 무지하게 좋은데, 상체가 좀 비슷하단 말이야. 그 뭐 때리는데, 그 뭐 좋다 그러니까 그냥 가만히 들어 있는데, 하체는 막 이래요. 맨날 이 밟히기만 하다 보니까. 이 상체가 무시해서, 우리 몸이 이제 골고루 발달이 돼야 되는데. 그렇죠. 이제 자동차가 이게 꼭 우리 사는 거하고 똑같은 것 같아, 그죠? 바퀴나 하체가 튼튼하면은 일단 안 가라앉잖아. 그래서 하체를 강화시켜준 모양이죠. 엔진 오일을 갈아야 된다, 핵심. 엔진을 갈아야 엔진 오일 안 갈아주면 엔진 오일을 갈아야지. 그래서 가자마자 사부님한테 물어보니까 군대 가면 자동으로 또 벌어진다 그러네 이제. 이건 이제 본인이 해야 돼요. 본인이 이제 뭐 상체 운영을 많이 해야지. 예, 골고루 발달하는 게 우리가 운동 한참 할 때 그 센 뒤차기에 배를 맞아도 이 체급이 높은 애들이 차들에 나중에 운동 한참 할 때 튕겨나가더라고. 배가 강화가 되니까. 그러니까 운동 많이 해주면 그만큼 좋죠. 아 그런데 우리 아들 뭐 야 이 새끼 상체 운동 좀 하라면도 이 상체는 운동하는 거 맨날 팔 이지랄만 하니 발차기만 해. 그 하체는 뭐 무조건 좋아. 아니 내가 젊었을 때는 여기 복싱하는 애들이 연습을 같이 했었거든. 네. 근데 복싱하는 애들이 같이 딱 글러브 이렇게 백장합 주고 이렇게 스파링을 해도 네. 우리가 앉았어요. 주먹 치는 게 복싱하는 애들한테. 네. 일단 걔들은 이 발 넓이가 작고 우리는 이제 기니까 이 스텝이 길잖아 우리가. 또 걔들이 사이드를 잘 못 빠지더라고. 앞뒤로 많이 하지. 우리처럼 이 좌우 사이드로 빠지면서 이렇게 하는 걸 잘 못하니까 좀 그런데 좀 차이가 있는 것 같아요. 아유, 그나저나 이 민중의 연기를 맡으면서 이렇게 현장을 방문해서. 그래서 이게 이제 110일째 이렇게 이어지고 하는데 이게 어떻게 지금 이거 정리가 될 때가 되지 않았나? 정리되려면 한 2, 3개월은 더 있어야 돼요. 그래요? 네. 2, 3개월이 더 있어야 된다. 어떻게 이제 진행이 되는 거래, 그럼? 이 투쟁은 이제 별 의미가 사실상 없고, 법적으로 싸워야 돼, 이제 법적으로. 변호사, 노무사 해갖고, 법적으로 싸우고, 야들은 무조건 지게끔 돼 있어, 회사는. 왜냐면, 부회가, 우리가 이제 판정을 받았기 때문에, 여기에 대해서 야들이 2월 19일까지 손배를 해줘야 돼요. 근데 이 새끼들 안 하고, 지금 회사를 불알매가 군인물로 시켜버렸잖아요. 근데 그럼 회사는 통일하고 대강이 가져왔단 말이에요. 그래서 그게 이제 또 따라가는 거야, 연계돼서. 지금 이거 앞으로 어떻게 진행될지 얘기를 그냥 이거 비밀인데 얘기를 해주시면. 아니, 뭐 철거하려면 또 철거해야 되는 거고. 막는 신용만 하다가 또 많은 거죠. 우린 뭐 이 정확한 투쟁의 그 틀을 잘 모르니까 우린 지방님만 말씀만 믿고 따라가는데. 어제 참 그 택시기사분들 법인 택시 그 양반도 오셨었잖아요. 아이, 어떻게 된 거예요? 간제되면요. 그게 왜 그러냐면, 전액까지 하면 회사가 큰 타격을 받아요. 그래요? 예. 왜냐면 지금 한 70만원, 70몇만원 공급을 주는 거를 한 200만원 이상을 줘야 된단 말이야. 그러면 퇴직금에도 문제가 되지. 지들이 돈이 더 나가잖아. 그러니까 이 새끼들 간제되면 뭐냐면, 퇴직금. 예, 퇴직금 이런 건 돈이 엄청 단 말이야, 이게. 그래서 니들 시간까지 더 내와 대모하라 이러고 간제되면 시킨 거야, 이 새끼들 이건. 오늘도 우리 동지들이 뭐, 국장님 만나갖고, 저녁까지 이제 빨리 입안 처리하라고
저 그 양반 애들은 뭐 저기 뭐 노조들이 다 잘못됐다라던데 예? 노조들이 잘못됐다는데 뭐 어제 그래 얘기하던데. 아 그러면 그 뭐 노동위원회니까 뭔 필요가 있어? 그래? 아 지방노동위원회 저 중앙노동위원회가 뭔 필요가 있어? 노동을 관리하는 그 관리 감독하는 건데. 그럼 거기서 뭐 하려고 저 부당해고 부당노동이 그게 저기 결정문이 나오겠어요? 그래 저기 뭐 여기 내일 이제 이런 사태도 그렇고 어제 이제 또 참사가 벌어진 것도 있었잖아요. 어디 뭔 참사가 벌어졌어? 부산 외국어대 학생들이 왜 뭐 무너졌다는 거야? 여기 건물이 무너진 거야? 천장. 예? 천장이. 천장이 무너졌는데 리조트. 예. 특히 이제 코오롱 측에서 와가지고 뭐 엎드려 사죄한다라고 회장이 뭐 그렇게 한 것 같은데 근데 이제 그 기사를 볼 때마다 이제 자꾸 이게 애들이 그러니까 젊은 애들이다 보니까 이제 그 기사를 볼 때마다 자꾸 눈시울이 나는 거야 죽은 애들 때문에. 근데 그게 조립식 같은 식으로 대충 짓 게 아니고 좀 제대로 해놓고 좀 된 걸 생각을 했더라면 이게 이제 모든 세상이 다 그렇고 회사도 그렇고 어디도 그렇고 서로 상생할 수 있도록 투자를 해가면서 서로 양보해가면서 이렇게 하는 게 좋은데 이제 세상이 그게 안 되니까. 아니 그리고 뭐 사실상 우리 같은 경우에도 정당하니까 이렇게 시위를 하고 하는 거지 정당하지 못했을 시에는 뭐 시에서 가만히 있겠어요? 고생들 하시네요.